హాయ్ ఫ్రెండ్స్, 100 సంవత్సరాల క్రితం ఇల్లు అనమాట. ఇప్పుడు నేను మీకు చూపించబోతున్నాను. అది చూస్తున్నారు కదా, ఇలా ఉంటుంది ఎంట్రన్స్ అనమాట. ఇక్కడ ఎంటర్ అవ్వగానే చిన్న టీవీ చూస్తున్నారు కదా. అండ్ అక్కడి నుంచి కొంచెం ముందుకు రాగానే దేవుని గుడి, అండ్ అది వంటిల్లు అనమాట. అండ్ అక్కడి నుంచి రాగానే గార్డెన్ మాది. బావి చూసారా, నీళ్లు చేదుకోవడానికి కూడా అనువుగా ఉంది. అండ్ 2 పిట్టలు వచ్చాయి నేను వీడియో తీస్తుంటే, వాటిని కూడా క్యాప్చర్ చేశాను అనమాట. అండ్ డోర్స్ చూసారా ఎలా ఉన్నాయో, దాన్ని గాదే అంటారనమాట. పూర్వకాలంలో వడ్లు అవి వస్తే అందులో వేయించుకునే వాళ్ళు అనమాట. సో ఇది వచ్చేసి మా మామయ్య వాళ్ళ తాత ఉన్నప్పటి నుంచి ఉందన్నమాట ఈ ఇల్లు. ఓం స్వస్తిక్ వేశారు. ఇది దేవుని గుడి అనమాట. అండ్ టీవీ చూసారా ఎంత క్యూట్గా ఉందో, చిన్నగా. అండ్ ఇది వచ్చేసి బయటకి అనమాట, పశువుల కొట్టం అది. ఇదంతా ఓపెన్ ప్లేస్ ఉండింది. సో ఇటు సైడ్ వచ్చేసి పశువుల కొట్టం. ప్రస్తుతానికైతే లేవు, జస్ట్ అన్నీ చెత్త పడేశారు అక్కడ. ఇదండి, మీకు ఈ వీడియో నచ్చిందని